พ่อแม่ แม่ออกเน่ง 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 แม่ออกหยัง แม่ออกแน่น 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 มีบักนาวบ่ ใส่แน่น แม่ออกแน่น ปาดบักนาวใส่เกลือมาให้อาจารย์เพิ่นเลยนี่นะ เจ้าเทศน์บ่ได้เด้ บอก นาวเกลือใส่ อาราธนาเลย เราบ่เทศน์ก็ได้ อาราธนา แล้วเราบ่เทศน์ ยังนะ เอา สาธุ สาธุ พรหมาจโลกาธิปติสหะ เทศน์โลด เทศน์โลดเด้อ ปฏิกตันสะเลเทวดัง เทศน์โลด อาจารย์ เขาเทศน์เหรอ เทศน์สัตตาปราสักขะ สาธิกาเทเสตุ ธัมมาอนุกัมปีมังปาสะ แม่กันเห็นมาหลายๆเด้อ ชื่อมัน เห็นมันตัด ไปตัดใหม่ให้ออกออก เห็นเลยบ่ เห็นเลย แล้วน้ำสวยหน่อย ด้วย ฉันเอา ถ้าเขาใส่บาตร ฮัลโหล ฮัลโหล อ่ะ พี่น้องเบิดทุกผู้ทุกคนเด้อ เจริญพรเอาส่วนญาติโยม ผู้ใดใส่บาตรแล้ว แล้วก็เกียมฟังเทศน์เด้อ เนาะ ฟังเทศน์ก่อนกันเด้อ พี่น้องเด้อ เอ้า มันสุดท้ายที่ แต่เพิ่นว่าอาจารย์ บ่ทันเทศน์ เขาแจกก่อนได้นี่ แม่น เขาแจกก่อน ปิดเขาแจก ฟังเทศน์เด้อพี่น้องเด้อ บ่ได้ใส่บาตรแล้ว ฟังเทศน์ ไปจึงถ่ายสิ ให้เขาใส่เบอร์ จึงทางหน้า สาธุ จริงครับ ถ่ายมาพี่วะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตาถาธัมมิกาสังฆาอาสานาการัตถา อาญาธิการานา นมัสการเด้อพระอาจารย์ อารัมภา กาเท เอาบุญเอาศีลนำกันเด้อ ติ บัดนี้จะแสดงธรรมเทศนาแห่งการถวายข้าวแจกสังฆทานแก่พุทธบริษัททั้งหลายที่มีจิตนาศรัทธาเลื่อมใสในพระพุทธศาสนาได้น้อมนำมา สักการะยังบูชา มีข้าวน้ำโภชนะอาหารและวัตถุประทีปดอกไม้คันธรสของหอม นำมาด้วยจิตใจอันเลื่อมใสศรัทธาในคุณพระรัตนตรัยสามประการ เป็นที่พึ่งในของตนในส่วนนี้และส่วนหน้าก็คงจะได้ดังมโนรสสมความปรารถนาของตนทุกประการ ด้วยว่าบุญกุศลนี้ ก็เกิดขึ้นจากความปีติยินดี จึงเป็นตัวกุศล ศรัทธาคือความเชื่อ วิริยะคือความเพียร ให้กุศลที่เกิดขึ้นในตนแล้วบ่ให้เสื่อมเสียไป จงคอยละกุศลจิตใจอันขาดหายไปจากขันธสันดานของตนเสีย จงตั้งอยู่ในคุณแก้วสามประการ ก็นับว่าเป็นถึงทุกพระรัตนตรัยสมาคมสาม จึงเอิ้นว่า นามอุบาสกอุบาสิกาในพระพุทธศาสนาทุกวันนี้ พวกเฮาเหล่าบริษัททั้งหลายจงตั้งอกตั้งใจเอาบุญคุณของพระรัตนตรัย เป็นเครื่องติดตัวของเฮาไปสู่ปรโลกเบื้องหน้า วัตถุที่เฮาบริจาคทานไปนั้น ก็เป็นเสบียงอาหารของเฮาไปสู่ปรโลกเบื้องหน้านั่นแหละ และดังภาษิตที่ยกขึ้นไว้เบื้องต้นนั้นว่า อาญาธิการัง นัง พราหมณัง อารัมภกาเทเสติ ครั้งนั้นองค์พระสัพพัญญูเจ้า องค์สมเด็จสัมมาสัมพุทธเจ้า ประทับอยู่ในป่าเชตวันมหาวิหาร พร้อมด้วยพระภิกขุสงฆ์ มีพราหมณ์ผู้หนึ่งอยู่ในเมืองสาวัตถี มีข้าวของถึง 80 โกฏิ พราหมณ์ผู้นั้นมีบุตรชายคนหนึ่งเป็นที่ฮักเลี้ยงดวงตาของตน พออายุ สส สส เบิ่งแหน่ สส โรคาพยาธิที่เกิดขึ้น สส สส ต่อมรณะขันธ์บิดามารดาของตนเสีย ส่วนผู้เป็นพ่อนั้น เมื่อบุตรของตนตายเสียไปนั้นแล้ว มันก็ทุกข์โศกเวทนาหลาย ฮ้องไห้ไปมา มันก็เอาศพบุตรชายที่ตายไปนั้นเผาเสียในป่าช้าผีที่นั้น แล้วมันก็ปลุกศาลาหลังหนึ่ง มีเสื่อสาดอาสนะ แล้วก็ให้แต่งให้คนใช้ในเฮือนคนหนึ่งไปอุปัฏฐากรักษา อยู่ในป่าช้าผีเที่ยงนั้น เพื่อจะได้ไปส่งข้าวส่งน้ำทุกเช้าแลง ให้บุตรของตนทุกวัน ถ้าเฮือนก็ตามไปรับใช้อยู่เสมอ อยู่มาวันหนึ่งฝนก็ตก ก็บังเอิญตกน้ำท่วมทางขาดอยู่บ่เรื่องนั้นจะข้ามไปบ่ได้ จึงกลับมาพบเจ้าภิกขุเจ้าตนหนึ่งยังบิณฑบาต ต้องไหว้ เบื้องเฮือนครัวเบื้อง พู้น พู้นมันก็ลายพายทางพู้น เออ ใช่ มีความฝันให้พระผู้เป็นพ่อฮู้จักว่า ข้าแต่พ่อข้าก็ตายหนีจากพ่อไปได้ 1 ปีแล้ว ก็บ่ได้กินข้าวจักวันเลย ก็มาได้กินข้าวแต่วันเดียวเท่านั้นแหละ คันบุตรพราหมณ์ผู้มีนิมิตความฝันดังนั้นแล้ว พราหมณ์ผู้เป็นบิดาก็ได้ให้คนไปตามเอาทาสผู้ไปอุปัฏฐากรักษานั้นมาถามเบิ่ง กูก็แต่งให้มึงไปส่งข้าวน้ำอาหารบุตรของกูอยู่ทุกๆวัน ในเหตุใดหรือบุตรของกูจึงบ่ได้กินข้าวจักวันเลย จึงมาได้กินข้าวแต่วันเดียวเท่านี้ จากกาทาสายผู้นั้นก็ได้ยินแล้วก็ตอบว่า ข้าแต่พราหมณ์ผู้มีทรัพย์สมบัติอันมากหลาย ข้าก็ไปส่งข้าวบุตรของข้าอยู่ทุกวัน แต่วันวันนี้ไปบ่ได้ เพราะน้ำมันหลาย ข้าจึงกลับมาถึงกลางทาง เลยพบเห็นเจ้าภิกขุตนหนึ่งไปบิณฑบาต ข้าจึงได้นำเอาข้าวและโภชนะอาหารใส่บาตรเจ้าภิกขุตนนั้นแล้ว จึงอยากนำถวายทานไปหาบุตรของท่าน แล้วบุตรของท่านจึงได้กินข้าวแต่วันเดียวเท่านี้แล้ว ท่านพราหมณ์ผู้เป็นบิดาฮู้ก็คิดคำนึงในใจว่า กูจะควรไปไหว้พระพุทธเจ้าเสียก่อน แล้วจึงทูลถามพระพุทธเจ้าเถิงว่า เป็นอย่างใด ในพราหมณ์ผู้นั้นก็เอาประตูประทีปดอกไม้คันธารสของหอม แล้วก็จึงเข้าไปสู่สำนักขององค์สัมมาสัมพุทธเจ้า แล้วบูชาประตูประทีปดอกไม้คันธารสของหอม จึงนั่งอยู่ในที่แห่งตน แล้วก็ทูลถามพระพุทธเจ้าว่า ภควา ข้าแต่องค์สมเด็จสัพพัญญูเจ้า คนหญิงชายทั้งหลายในโลกนี้ หากคันเขาตายไปแล้วสู่ปรโลกเบื้องหน้า ผู้อยู่ภายหลังได้แต่งข้าทาสชายหญิงทั้งหลายไปอุปัฏฐากรักษา และปลุกศาลาไว้ให้เอาเสื่อสาดอาสนะเงินคำช้างม้างัวควายไปปะไว้ที่ป่าช้าผีที่นั้น จะเป็นอานิสงส์แก่เขาผู้ตายไปนั้นหรือบ่ พระเจ้าข้า ในกาลครั้งนั้นองค์สมเด็จสัมมาสัมพุทธเจ้าจึงตรัสธรรมเทศนาว่า ดูก่อนพราหมณ์ผู้มีข้าวของอันหลาย เพิ่นว่าจะเป็นผลอานิสงส์ให้แก่ผู้ตายไปนั้น ก็ควรทำสังฆทานให้แก่พระภิกขุสามเณรเจ้า และหยาดน้ำหมายทานไปหาผู้ที่ตายไปนั้น จึงจะเป็นผลอานิสงส์อันยิ่งใหญ่ไพศาลนั้นแล้ว ส่วนเขาผู้ตายไปนั้น คันได้รับส่วนอุทิศบุญกุศลแน่แล้ว จึงจะได้พ้นจากทุกข์ทั้งมวลแล้ว คันพราหมณ์ได้ยินดังนั้นแล้ว พราหมณ์พระคุณเจ้าแล้วก็เชื้อเชิญนิมนต์ ดีมันก็ทูลอาราธนาพระพุทธเจ้ากับทั้งบริวารภิกขุไปสู่อาสนะแห่งตน ปราสาททั้งญาติปราสาทเถิง และเป็นทานแก่พระสงฆ์สามเณร กิจที่บำเพ็ญทานย่อมมีสำเร็จทานเป็น พระภาคเจ้าก็เอาชาวภิกขุสมเด็จเข้าสู่ปราสาทของพราหมณ์ผู้นั้นแล้ว พระองค์ก็ประทับนั่งเหนืออาสนะอันเจ้าภิกขุมีบริวารเมื่อพราหมณ์ได้ตกแต่งโภชนะอาหารข้าวสุกมาถวายสังฆทาน อิ่มและก็กล่าวคำถวายทานว่า อิมัสมิง เกหะ อิมานิ ภิกขานิ สาสุ ปะภา พยัญชนานิ สาอุทกานิ สากัมภารานิ สาจิตตาวรณานิ สัพพัน สัพโพ พระโภชนะอาหารานิ กิริสัง พ ภาระเภสัชชานิ สัพพันธา สัพพันธานิ พุทธะ ธัมมะ สังฆะ ปูชา สานัตถายะ สังฆัสสะ โอโณชยามะ โพธิรุ